Namaste and welcome back to my channel, goyzz. If you are watching my channel for the first time, please do like, share and subscribe my channel for more videos. In this channel, I post the videos about odd sounds, parts of speech, tenses, active voice, passive voice, direct speech, indirect speech, and so on. So, let's get into the video. Today's video is about odd sounds. First video, part 1 I have already posted in the channel. So, let's start the video, guys. Dainty, friendly, language. 3 words లో అండర్లైన్ వర్డ్ చూసుకుంటే గైస్ అండ్ అనమాట. డేంటీ అండ్ ట్రెండీ రెండు కూడా ఒకే విధంగా డేంటీ అండ్ ట్రెండీలో ఉన్నాయి అని ఒకే విధంగా ప్రొనౌన్స్ అవుతుంది అనమాట. సో ఈ ఆన్సర్ వచ్చేసి 6th వన్కి ఆన్సర్ వచ్చేసి కైండ్లు అనమాట. ఓకేనా? ఇంప్లై, వైపర్, కబోర్డ్. ఇంప్లై, వైపర్, కబోర్డ్. ఈ 3 వర్డ్స్కి అండర్లైన్ వర్డ్ వచ్చేసి పి అనమాట. ఇంప్లై అండ్ వైపర్లో ఉన్న పి ఒకే విధంగా ప్రొనౌన్స్ అవుతుంది. సో ఆన్సర్ వచ్చేసి కబోర్డ్ అనమాట. యాంపిల్, సామ్, ఎక్స్పెల్. యాంపిల్, సామ్, ఎక్స్పెల్. ఇందులో కూడా అండర్లైన్ వర్డ్ వచ్చేసి పి అనమాట. సో దీనికి యాంపిల్ అండ్ ఎక్స్పెల్ ఈ రెండు కూడా యాంపిల్ అండ్ ఎక్స్పెల్ ఈ రెండు వర్డ్స్లో ఉన్న పి కూడా ఒకే విధంగా ప్రొనౌన్స్ అవుతుంది. సో దీని ఆన్సర్ వచ్చేసి సామ్ అన్నమాట. అంటే సామ్లో ఉన్న పి సైలెంట్గా ఉందన్నమాట. సైలెంట్ లెటర్స్ అన్నమాట. సైలెంట్ లెటర్ అన్నమాట. నెక్స్ట్ 9th వన్, సైట్, స్టూడియో, సైన్. సైట్, స్టూడియో, సైన్. సైట్, స్టూడియో, సైన్. ఈ మూడు వర్డ్స్లో కూడా అండర్లైన్ వర్డ్ వచ్చేసి ఐ అనమాట. ఓకే, ఐ అనమాట.